โอ้ ยายนวลมาแล้วเว้ย มาลองรับซอยตัดสินเนี่ยนะ ขนาดว่าปากเด้ สิว่าปากคือส่ำใดอีก สมัยนั้นที่พระพุทธเจ้าเฮาตรัสรู้มาใหม่ๆ เสวยวิมุตติสุขอยู่ตั้งว่า 7 อาทิตย์พู้นเด้ เสียเวลาไปตั้งเป็นเดือนกว่าๆ โลด หลังจากพระพุทธองค์ออกจากสมาบัติแล้ว ตปุสสะกับพาลิกะเป็นพ่อค้า เป็นพ่อค้า แต่ว่าก็บ่ทันได้ฮู้ดอกว่าอันผู้นี้เป็นพระพุทธเจ้า เทวดา รุกขเทวดา ในอดีตกาลก่อนที่เป็นญาติของตปุสสะกับพาลิกะ หมายถึงเทวดา เดี๋ยวก็สิได้อุทิศบุญให้แก่หมู่ญาติ เขาเป็นญาติใกล้เคียง ญาติสนิทกันอยู่ นั่นแหละ ก็เลยไปสะกิด เอาง่ายๆ ว่าสะกิด ให้อันตปุสสะพาลิกะนี่เตรียมอาหาร อันเป็นข้าวสัตตุก้อนสัตตุผง ต้องสองอย่างนี้ เพื่อถวายพระพุทธเจ้า แล้วเขาสิได้อุทิศบุญให้ เทวดาที่เป็นญาติๆ นี่ก็สิได้ส่วนผลบุญผลทานอันนั้นนำ แหละ มีความเป็นมาแบบนั้น บัดนี้เทวดาทั้งสี่ ซึ่งเทวทูตทั้งสี่นั่นแหละ พวกท้าวธตรฐะ พวกท้าวกุเวน หมู่นี้นำบาตรมาจากทั้งสี่ทิศ บาตรสี่ใบ พุทธเจ้าถ้าสิเอาของไผผู้ใดผู้หนึ่งมาใส่กะย้านพวกนั้นเสียใจ เพิ่นก็เลยอธิษฐานบาตรให้เป็นใบเดียวกัน ทีแรกเพิ่นนึก หลังจากพระองค์มืนตาขึ้นปุ๊บ อาสนะของพระอินทร์ฮ้อน อยู่บ่ได้ เกิดหยังขึ้นน้อในโลกมนุษย์ เล็งลงไปเบิ่งเห็น อ๋อ พระพุทธเจ้าออกจากสมาบัติแล้ว เลยบอกให้เทวทูตทั้งสี่นี่แหละ เทวดามาจากสี่ทิศนั่นแหละ ให้นำบาตรไปถวาย เขาก็เลยเอาไปผู้ละใบ พุทธเจ้าก็สิว่า นั่นก็เลยอธิษฐานบาตร จัตตาโร เอโก ปะโต อธิฏฐาหิ บาตรทั้งสี่ก็เลยรวมเป็นหนึ่งเดียวกัน เพื่อสิรับข้าวสัตตุก้อนสัตตุผงของตปุสสะและพาลิกะ นี่คือคนผู้เพิ่นสำเร็จแล้ว เมื่อน้อม พวกนั้นก็นำอาหารมาถวาย เมื่อถวายแล้วก็ขอผลทานบุญ ขอผลทานบุญกุศลกรรมดีของข้าพเจ้านี่จงถึงแด่ญาติของข้าพเจ้าทั้งหมดนะ เทวดาพวกนั้นก็ได้ก่อนตั๊ว ของเขาอยู่ใกล้ๆ นั่น เป็นจั่งซั้น ที่เว้ามานี่ก็คือว่าอยากให้ภิกษุสงฆ์สามเณรทั้งหลาย ที่บวชเข้ามาแล้วนะ ให้พากันศึกษาพระวินัย บ่จำเป็นต้องอยากเด่นอยากดังอยากดีอิหยังดอก บ่ต้องไปนั่น คนที่เข้ามาศึกษาพระวินัย เฮาตัดทางโลกมาแล้ว แล้วเฮาสิมาโลโลเลเลเล่นไปเฮ็ดหยัง ก็เลยว่าหนังสือก็พอให้มีศึกษาอยู่แล้ว พระไตรปิฎกก็มี อ่านไปในพระไตรปิฎกนั่น หรือสิรวบรวมศีล สมาธิ และปัญญา ก็อาศัยวิสุทธิมรรคนั่น เฮาบวชเข้ามา อ่านพระวินัยในศีล มันก็รู้เบิดในหั่น ในหมวดแห่งการปฏิบัติคือสมาธิ มันก็รู้ในหั่น หมวดแห่งปัญญา มันก็มีอยู่ในหั่น ในขณะที่เฮาศึกษา ในขณะที่เฮาอ่านอยู่นั่น ถือว่าละกิเลสเนี่ย สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา เราเด่น จงทำจิตให้ขาวรอบนี่ ปลอดจากอกุศลทั้งปวง นี่แหม เฮาอ่านพระวินัยอยู่นี่เนี่ย ตอนนั้นความคิดของเฮาบ่ไปอยากได้ อยากดี อยากมี อยากเป็น บ่ไปมีจิตอยากตี อยากฆ่า อยากทำร้าย ลักสิ่งของ กินของเหล้าเมายา อิหยังเลยนี่แหม นั่นแหละละกิเลส ละแบบนั้นแหละ บ่แม่นว่าต้องไปตัดนั่นตัดนี่ดอก ต้องตัดสักกายทิฏฐิ วิจิกิจฉา นั่นนั่นนี่ บ่ต้องดอก อ่านตัวนี้นี่ นั่นแหละ ในขณะนั้นมันละของมันโดยบ่ได้ละ บ่แม่นว่าตั้งใจไปแบบนั้นนะ อันนั้นจั่งว่า ในขณะที่เฮานั่นละอกุศลแล้วเด้นั่น เห็นบ่ล่ะ นี่แหม ละบักใหญ่พุ้นเด้นั่น สจิตตปริโยทปนัง นี่ กุศลสูปสัมปทา สจิตตปริโยทปนัง นี่ ละแล้วเด้ ละอกุศลแล้วเด้ นั่นแหละ ย่างขึ้นไปอุ้มเอาโลดล่ะเนาะ ก็สิจอบจองหยังอยู่หั่น ก็ยังว่ามันบ่ได้รู้จักหยัง มึงหั่นบ่รู้จักหยัง บักห่าหัวล้านนี่ แล้วพอเฮ็ดหยังก็เก่งล่ะ ถืกด่าอีก นั่นแหละจั่งว่า ในขณะที่เฮาอ่านหนังสือที่เป็นธรรมะคำสอนนี่ ในขณะนั้น กุศลได้เกิดขึ้นแล้ว ละอกุศลแล้วเด้ อันพระวินัย มันก็ฮู้จักว่าข้อวัตรปฏิบัติของเจ้าของเองมันมีหยัง ความคิดมันก็บ่ได้คิดฮอดหมู่ฮอดพวก พวกเคยกินเหล้าก็อยากไปกินเหล้าคือเก่า พวกเคยเสพยาบ้าอยากกินยาบ้าก็กินคือเก่า คิดฮอดหมู่นั่นหมู่นี่ คิดฮอดต้มไก่เด้ หม่องหั่นหม่องนี่เด้ อยากไปลักบักม่วงบักหุ่งผู้นั้นผู้นี้ ลักไก่ผู้นั้นผู้นี้มาต้ม มันก็บ่คิดออกตั๊ว นี่เลยเรียกว่าละอกุศล บ่ซังผู้นั้น บ่ฮักผู้นี้ตั๊ว บ่ซังบ่ฮัก ว่านี่ อ่านใคร่ครวญอยู่ในนี่ พระวินัยนี่ จบจากหมวดพระวินัยแล้วนะ ก็ฮู้ตั๊วว่าอันใดผิด อันใดถูก อันใดควร อันใดบ่ควร ก็ฮู้ตั๊วบัดนี้ บัดนี้ก็อ่านในภาคปฏิบัติคือสมาธิตั๊ว มันก็บอกไว้เบิดในหั่นแหละ อารมณ์แห่งสมาธิ อารมณ์แห่งหยัง หรือกรรมฐาน 40 อย่างบอก อารมณ์บอก ปีติบอก เบิดทุกอย่างในหั่น ต่อมาก็ไหลเข้ามาสู่หมวดแห่งปัญญา ความรอบรู้ในกองสังขารทั้งหลายก็บอก ก็อ่านในหั่น นี่แหม สัพพปาปัสสะ เนี่ย อกรณัง กุศลสูปสัมปทา นี่ สจิตตปริโยทปนัง นี่คำสอนพุทธเจ้าทุกพระองค์ก็มีมาแบบนี้อยู่แล้ว จงละอกุศลออกจากจิต ยังกุศลให้เกิด นี่มันเป็นสัมมาประธานแล้วเด้ สัมมาประธานสี่แล้วนี่ เห็นบ่นี่ ตั้งจิตมั่นคงอยู่ในกุศลอย่างเดียว ละแล้วกิเลสนั่นน่ะ ในขณะนั้นละแล้ว มันบ่มี มันบ่อยากได้ อยากดี อยากมี อยากเป็นหยังเด้นั่นน่ะ ในตอนนั้น นี่แหละ ละแบบนี้อยู่นี่ มันให้หาเครื่องอยู่ เห็นบ่ นั่นแหละ จั่งว่าที่เฮาท่องๆ กันนั่นน่ะ มีแต่พากันนั่นท่องเอาตั้งแต่คำอันโอวาทปาติโมกข์ แม่นบ่ล่ะ จั่งซั้นแล้ว เพิ่นบอกเฮาแล้ว เฮาก็เจาะลึกลงไปเอาเองตั๊วบัดนี้ พระไตรปิฎกอันใดมีในธรรมบท ในทุกอย่างนั่นแหละ ในหั่น อ่านไปอ่านมาในหั่น ในเมื่อเฮาบ่ไปคิดยุ่งทางโลกเลยแหม เฮาตัดทางโลกมาแล้วแหม แม้นสิอาทิตย์เดียวก็ซ่าง แม้นสิเดือนหนึ่ง 3 เดือน หรือพรรษาหนึ่งก็แล้วแต่ มันบ่แน่เด้คน มันบ่แน่เด้ มื้อสองมื้อมันบรรลุก็ได้เด้ นั่นแหละ แต่ส่วนมากมันเป็นจั่งซั้น ว่าแต่บวชเข้ามามันอยากมีบุญบารมีโลด เนาะ คิดเอาเด้ คิดว่าเจ้าของนั่นยิ่งใหญ่ขึ้นมาโลดเด้ นั่นแหละ เป็นจั่งซั้น เฮาจะต้องศึกษาในตัวเองนี่ บ่ได้ไปคิดถึงอย่างอื่นเด้อ แบบนี้ ตั้งใจ เต็มใจ บริสุทธิ์ใจในการที่สิศึกษานี่แหม ในขณะนั้นมันก็ละกิเลสได้ในขณะนั้นแล้วเด้ มีแต่กุศลเกิดถึงพร้อมอยู่ในจิตใจ มันก็สิคอยดึงดูด ดึงดูด ดึงดูดเข้าไปหาธรรม หาวินัยไปเรื่อย หาวินัย หาธรรมไปเรื่อย เริ่มเปลี่ยนความเห็นใหม่ตั๊วบัดนี้ ก็เป็นสัมมาทิฏฐิ แน่ มรรคมีองค์แปดเกิดต่อ เป็นสัมมาทิฏฐิขึ้นมาตอนนั้น นั่นแหละ บ่ต้องไปอยากให้คนมาหาดอก บ่ต้องไปผู้ใดมาเคารพกราบไหว้ดอก แต่ของก็ละยังบ่ทันได้อยู่นั่นนะ ถ้าเฮาศึกษาอยู่ในตอนนั้น นั่นแหละบุญกุศลมันเกิด ความสงบมันเกิดแล้วเด้นั่น คำว่าสงบนี่ สงบปราศจากอกุศล หรืออุปกิเลสทั้งปวงแล้วเด้นั่น สงบแล้วล่ะ ตอนนั้นน่ะ สงบจากการคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น มันสงบแล้วเด้นั่นน่ะ สงบจากอุปกิเลส ในขณะที่เฮาอ่าน กุศลมันเกิดแบบนั้น เพราะว่าหยัง คำว่าบุญคือว่าบุญกุศลมันเกิดแบบ มันเกิดเพราะว่าเฮาสงบ สงบเย็นแล้วบัดนั่นแหละ บุญความสงบเย็นนั่นแหละ รู้จักบ่ล่ะ นี่แหละ มันก็สงบมาเรื่อยๆ เรื่อยๆ มันก็สิดึงดูด ดึงดูด ดึงดูดเข้าไปเรื่อยๆ เรื่อยๆ นะ เมื่ออ่านแล้วศรัทธาธรรมดา พร้อมกับสัมมาทิฏฐิเกิดเป็นธรรมดา ต่อมาก็เป็นศรัทธามีกำลังกล้าขึ้นมาเองตั๊ว แม่นบ่ล่ะ ศรัทธามีกำลังกล้าอยากปฏิบัติด้วยนี่ เพราะว่าอ่านนี่เข้าไปปุ๊บนี่ วิธีนั่งสมาธิ วิธีเดินจงกรม วิธีวางจิต วิธีภาวนา เลือกเอาตามที่เจ้าของว่าเฮ็ดได้ก็เฮ็ดไปตั๊ว นั่นแหละ มันก็เพิ่มพูนความสงบ จิตก็เริ่มตั้งมั่นมาเรื่อยๆ เพราะว่ามันสั่งสมกุศล ข้อต่อไปเพิ่นก็บอกอยู่ตั๊ว วิวิจจะ เนี่ย บัดนี้ก็ เมื่ออกุศลถูกสิ้นไปแล้ว ก็หาเครื่องอยู่ตั๊วบัดนี้ วิตักกวิจารานัง วูปสมา อัสสจัง สัมปสาทนัง เจตโส นี่ เอโกธิภาวัง เนี่ย ตั้งจิตมั่นคง จิตได้เป็นหนึ่ง แล้วก็เข้าสู่วิตกวิจารปีติสุขเอกัตตา อันเป็นเครื่องอยู่ เรียกว่าทรงฌาน ทรงกับฌานที่หนึ่งมั่ง ต่อมาก็ทรงฌานที่สองมั่ง ที่สามมั่ง หรือที่สี่มั่ง เป็นวิหารธรรมอันเป็นเครื่องอยู่ เมื่อมันมีวิหารธรรมอันเป็นเครื่องอยู่แล้ว มันก็น้อมหนุนไปสู่ทางปัญญานั่นแหละ มันก็หนุนไปจั่งซั้นแหละ ที่จริงมันก็หนุนกันไปอยู่เสมอกันนั่นแหละ ทั้งปัญญา ทั้งศีล ทั้งสมาธิ สมาธิและศีลและปัญญา ที่จริงมันก็ไปพร้อมกันแล้ว ตั้งแต่เฮาเริ่มศึกษานี่นะ เฮาเอาหนังสือมาอ่านปุ๊บนี่ศีลเกิดแล้วเด้ คือหยังคือว่าเกิด เฮาบ่มีความคิดอยากไปตี อยากไปฆ่า อยากไปลักไผเด้นะ แม่นบ่ล่ะ บ่แม่นต้องไปขอเด้ มันเกิดขึ้นตอนที่เฮาบ่มีจิตใจ ความจิตเจตนาในการสิไปหาฆ่า หาลัก หาปล้น หาจี้ไผนี่แหม ศีลเกิดแล้ว สมาธิก็เกิดแล้ว ปัญญาก็เกิดแล้ว เกิดพร้อมกันสามอย่างนั่นแหละ นั่นแหละ มรรคสามัคคีก็เกิด นั่นศีล สมาธิและปัญญานั่นแหละ แต่ว่าเฮาไปฟังนิดๆหน่อยๆ มันเป็นหยัง พากันไปคาดเดาเอา ต้องเห็นนั่นเห็นนี่ รู้นั่นนี่ ฝันก็เอามาเว้า ภาษาจั่งซั้น แม่นบ่ล่ะ ฝันปิ๊บๆแป๊บนั่นเร็ว เข้าใจบ่ จั่งซั้น ในอ่านอยู่นี่ไป แล้วมันก็เร้าใจอยากปฏิบัติตั๊วบัดนี้ มันอยากนั่งให้เกิดความสงบทางใจแหม มันก็เริ่มเข้าหาองค์ฌานตั๊วบัดนี้ เอาอันใดน้อเป็นเครื่องอยู่นะ มันก็หาตั๊ว นั่นแหละ ละอกุศลออกจากจิตแล้ว ในตอนเฮาอ่านรู้จักอยู่บ่ มันฌานหนึ่งบ่แฮงเลย รู้จักบ่ ตอนที่เฮาอ่านหนังสือนี่นะ แม่นบ่ล่ะ มันเพ่งอยู่ในอารมณ์เดียวเลยเด้นั่นน่ะ วิตกวิจารเลยเด้นั่นน่ะ วิตก นี่ อ่านอยู่นี่ วิจารก็ใคร่ครวญไปเรื่อยนี่นะ เมื่อมันเข้าใจลึกซึ้ง บางทีมันปลื้มจิตขึ้นมา มันน้ำตาไหลก็มี มันขนหัวลุกวูบวูบวาบ ว่ามันลึกซึ้งเข้ามาในใจก็มี คือเฮาฟังธรรมอยู่เดี๋ยวนี้ก็เป็นฌานหนึ่งเด้นี่ เข้าใจบ่ เฮาตั้งใจฟังธรรมอยู่นี่ เพิ่นเว้าไปเว้าไปนี่ มันถืกเจ้าของปั๊วเข้ามาปุ๊บนี่ โอ้ย มันลึกซึ้งคือหยังนี่ นั่นแหละ ปีติเกิด จักว่าล่ะ นั่นแหละวิตกวิจารปีติสุขเอกัคคตาแล้วนั่น ฟังธรรมก็เป็นวิตกวิจารปีติสุขเอกัคคตาแล้ว เป็นฌานที่หนึ่งแล้ว เพ่งอยู่ในการฟัง โสตาปัตติยังคะ คือน้อมโสตลงมา เพื่อจะฟังแล้วใคร่ครวญตาม จึงเรียกว่าโสตาปัตติยังคะ ผู้รู้ธรรม ผู้เห็นธรรมด้วยการได้ยินได้ฟัง จักว่าล่ะ นี่โสตาปัตติยังคะ แปลว่าจั่งซี้เด้อ น้อมจิตฟังเหรอ หม่องใดมันถืก ที่เจ้าของเคยเป็น เคยผิด เคยพลาด มันสำนึกได้ มันวูบวาบขึ้นมา น้ำตาไหลก็มีเด้ มันอิ่ม บอกบ่ถืกก็แล้วแต่ผู้นั้น แต่ฮู้จักเอาเอง ผู้เป็นนั่นแหละ นี่แหละ ฟังธรรมก็เป็นวิตกวิจารปีติสุขเอกัคคตาได้ การรู้ลมหายใจ บัดนี้ อานาปานสตินี่ สติระลึกนึกถึงลมเข้าและลมออก นี่ก็เป็นวิตกแล้ว ประคองเอาไว้เป็นวิจารแล้ว มันนิ่งเข้าไปปุ๊บเป็นปีติแล้ว เป็นสุข เป็นเอกัคคตาแล้ว นี่ นั่นแหละ มันจึงบอกว่ามันบ่ได้ยากดอก เฮาอยู่ในใคร่ครวญอยู่ในธรรม ใคร่ครวญอยู่ในคำสอนพระพุทธเจ้านี่ มันละกิเลสเราได้แล้วนะ มันบ่ได้อยากไปได้หยัง นั่นแหละ บัดนี้ คนที่ศึกษาใคร่ครวญอยู่ในธรรม บุญเกิด จักบ่ ต่อมา สำหรับภิกษุนักบวชทั้งหลาย แม่นอยู่ผู้เดียวก็ซ่าง อย่าไปสนหยัง ในเมื่อตัวเองตัดออกจากทางโลกแล้ว คือบ่จดจ่อมุ่งมั่นเข้าในธรรมโลด ทั้งอ่านพระสูตร อ่านพระวินัยหยัง อ่านแล้วปุ๊บ ถึงเวลาทำวัตรตั้งเจ้าของขึ้นมาติ บัดนี้ อัตตสัมมาปณิธิจะ ตั้งตนไว้โดยชอบธรรมว่า ต่อไปนี้ ไผสิเฮ็ดหรือบ่เฮ็ดนำกูก็ซ่าง กูสิทำวัตรทุกมื้อเช้าแลง จักบ่ล่ะ นี่นะ เห็นบ่นี่ สะสมบุญ สะสมความสงบ สะสมความเย็นนั่นน่ะ ไผสิเฮ็ดหรือบ่เฮ็ดก็ซ่าง เพราะว่าบ่มีผู้ใดมาละกิเลสให้เฮาได้ บ่มีผู้ใดมาหายใจแทนเฮาได้ บ่มีผู้ใดมาคิดแทนเฮาได้ บ่มีผู้ใดมาทุกข์มาสุขแทนเฮาได้ เนี่ย ตั้งใจตั๊วบัดนี้เด้อ ตั้งใจ สวดมนต์เช้าแลง สวดมนต์เช้าแลง บุญมันเกิด เฮาเฮ็ดด้วยความบริสุทธิ์ใจว่า ต่อไปนี้กูสิตั้งมั่น มั่นคงกับสิ่งเหล่านี้ ตอนเช้า ตี 4 หรือตี 5 เอาทำวัตร สวดมนต์ ตอนแลง เอาวัตร ตอนระหว่างฉันเช้าแล้ว อ่านหนังสือ ทำงานสาธารณประโยชน์ หรืออันใดอันหนึ่งที่มันเป็นเกี่ยวกับบ่ให้คิดออกไปข้างนอก จักบ่ล่ะ นี่เด้ การปฏิบัติธรรมก็เลย การบำเพ็ญเพียรก็เลย สตินี่ระลึกอยู่แต่ในนี่แหละ สตินี่ระลึกอยู่แต่ในธรรมนั่นแหละ ระลึกในคำสอนพระเจ้านั่น นี่ไป นี่เฮ็ดอยู่แค่นี้ บัดนี้มันเป็นหยัง เฮ็ดไปเรื่อยๆ ตั๊ว เพราะมันเฮ็ดดำมื้อดำสองเด้ เฮ็ดไปเรื่อยๆ เลย บุญมันเกิด ปัดกวาดตาดมื้อนี้ก็เฮ็ดไป ทำความสะอาดหม่องหั่นหม่องนี้ ล้างส้วม ล้างหยัง ปัดกวาดตาด ทำความสะอาดนั่นนี่ อานิสงส์ของการกวาดลานวัดและพระเจดีย์หยังต่างๆ มันตั้งห้าอย่างพุ้นเด้ พุ้นเด้อ คนที่เฮ็ด เฮาบ่ต้องไปบรรลุหยังดอก จักว่าเฮ็ดตามนี้แหละ อย่างทำวัตรเช้าเย็น เห็นบ่ ในระหว่างกลางวันเนี่ย อ่านหนังสือ ใคร่ครวญในบทต่างๆ หรือบทใดที่ยังสวด ยังจำบ่ทันได้ ก็เฝ้าเพียรพยายามที่ท่องจำอยู่ในหั่น เนี่ย ถึงเวลากวาดตาดก็กวาดตาด ถึงเวลาบิณฑบาตก็บิณฑบาต เฮ็ดไป บัดนี้ บุญมันเกิดเอง เทวดาย่อมชอบใจเข้าใกล้ รู้จักบ่ นี่อันดับหนึ่งเลย ชอบใจ เพราะเขาอยู่ใกล้บุคคลที่บ่มีความอยาก อารมณ์ความรู้สึกของคนนั่นแหละตัวใจแท้ๆ คือความรู้สึกนี่แหละ เวลามันคิดบ่ดี มันออกไปในทางบ่ดี เฮาก็รับรู้ได้เด้ ถ้ามันคิดดี บัดนี้เฮาก็รับรู้ได้คือกัน ย่อมมีการปกปักรักษา สอง ย่อมนำมา เขาสิไปสะกิดญาติเขามาทำบุญเองดอก บ่หาตั้งแต่ไปวิเศษทางใด เข้าใจบ่ล่ะ นี่แหละ จั่งว่าให้เทียบเบิ่งเด้อ พระพุทธเจ้า เพิ่นก็บำเพ็ญของเพิ่นแล้ว เพิ่นสำเร็จแล้ว เทวดาอยู่ใกล้ เขาได้ความปลาบปลื้มปีติ เมื่อเขาปลาบปลื้มปีติแล้ว เขาก็เลยสะกิดญาติของเขา คือตปุสสะกับภัลลิกะนั่นแหละ มาทำบุญ มาทำทาน เขาก็อุทิศผลทานไป ผู้นี้ก็เลยได้นำ เพราะว่าหยัง เขาเป็นญาติกัน นี่อันดับหนึ่ง ภิกษุสงฆ์เหล่านี้ก็เหมือนกัน บ่ต่างกันดอก บ่ต่างกัน นี่เฮ็ดไปจั่งซี้แหละ เทวดาผู้เป็นญาติของอัน ที่คนที่มีชีวิตอยู่นั่นน่ะ เขาสิไปสะกิดมาดอก จักบ่ล่ะ สะกิดกันมาเอง ผู้นี้ปฏิบัติดีปฏิบัติชอบ ไปอยู่ใกล้แล้วเกิดความสงบเย็นใจไปนำ เนี่ย นั่นแหละ อานิสงส์ต่างๆ มันก็เกิดขึ้น หรืออานิสงส์ที่ว่ากวาดลานพระเจดีย์นี่ หนึ่ง เทวดาก็ย่อมปกปักรักษาอยู่ใกล้ อยากอยู่ใกล้ สอง แม้นบุคคลทั้งหลายก็เห็นแล้วก็เกิดความสงบเย็นใจ เพราะที่มันสะอาดแปนตา ก็ล่ะ สัตว์ทั้งหลายก็ยังนำเข้ามาเด้ มันบ่ธรรมดาเด้ ตั้งแต่หมูหมาก็ยังอยากมาใกล้แหม แม่นบ่ล่ะ จั่งซั้นแหละ แล้วก็ขึ้นชื่อว่าได้ทำตามคำสั่งสอนของพระพุทธเจ้าพร้อมเด้ มันธรรมดาเด้นี่ เฮา ก็คือว่าคือขึ้นชื่อว่ารักษาอันเป็นประโยชน์ อันเป็นกุศลแห่งสาธารณะ ไว้ที่รองรับพระสัทธรรม นี่อานิสงส์ของการกวาดลานวัดพระเจดีย์ อานิสงส์ของการท่องบน ท่องจำคำสอนพุทธเจ้า สวดมนต์ทำวัตร แล้วมันสิน้อมนำมาเอาเองดอก ภิกษุนักบวชพากันศึกษาเอาแน่เด้อ บ่ต้องไปอยากดีอยากเด่นคือเพิ่นดอก เอาสิยกตัวอย่างเฮาบัดนี้ผู้เดียวนี่แหละ บ่มีไผเฮ็ดนำ ทำวัตร 3-4 ชั่วโมง ทำวัตร ทำผู้เดียวเลย แต่บ่าย 3 ฮอด 6 โมง ทำผู้เดียว สวดบักเร็วพร้อม สวดบักเร็วเลย จั่งบทกรณีจั่งซี้ กรณียมัตถกุสเลนะ ยันตัง สันตัง ปะตัง อภิสเมจะ สัพโพ อุชุจะ สุหุชุจะ สุวัจโจจะ สะมุทโธ อนาติมานิ สันตุ สัพโพจะ สุภโรจะ อัปปะกิจะ สัพพะโมกุปติ สวดบักเร็ว คิดเบิ่งว่าสวดจนเบิดหนังสือนั่นแหละ พวกเฮามาทำวัตรอยู่นี่ยังน้อยอยู่เด้ หากะเคิ่งเดียวของเฮาสวดเด้ จักบ่ล่ะ เฮาสวดเร็วพร้อมเด้ บ่แม่นสวดแบบช้าๆ เด้ อันนี้ ที่เฮาทำวัตรอยู่ซุมื้อนี่ สวดอยู่ซุมื้อนี่ ช้าเด้นี่ จักบ่ล่ะ จั่งอันบทไอ้ หยังล่ะ จั่งโอวาทปาติโมกข์จั่งนี้ อุทิตัง โคเตนะ ปะกตา ชนะตา ปัสสตา รัตตา สัมมาสัมพุทเทนะ โอวาทปาติโมกขัง ติหิ คาถาหิ ขันติ ปรมัง ตโป ติ ติขา นิพพานัง ปรมัง วัฏฏันติ พุทธานะหิ ปะภาจิโต ปโรปการิ สมโน โหติ ปรัง วิเหทยันโต นี่เฮาสวดส่ำนี้แหละ นี่เฮาสวดผู้เดียว เฮ็ดอยู่จั่งซี้ เฮ็ดมาตลอด ตลอด บ่สนไผ แล้วแต่สูสิสวด บ่สวดแล้วแต่ไผ ยกตัวอย่างว่าเขาคือมาอยู่ซั่น เฮาก็เฮ็ดไปด้วยความบริสุทธิ์ใจของเฮาเอง แม้เฮาเมื่อมาตั้งใจมุ่งมั่นในทางธรรมแล้ว เฮาสิไปข้องเกี่ยวอิหยังกับโลก เข้าใจบ่ล่ะ เฮาก็เฮ็ดไปของเฮาจั่งซี้ล่ะ นั่นแหละ ตะกี้ก็สวดอันพระอรหันต์แปดทิศ ชินบัญชร เฮาก็สวดเด้ แล้วก็อันหยังยอดพระกัณฑ์ไตรปิฎกจั่งซี้ หลายบท บ่สวดนานหลายจนว่าลืม เห็นบ่ล่ะ บัดนี้มาสวดเอาเน้นๆ เฉพาะคำสอนพระพุทธเจ้าหั้นนะ บัดนี้ เฮาตัดทอนออกบักหลายเด้ บ่ว่าสิ ตะกี้เกศาผมทั้งหลาย โลมาขนทั้งหลาย ก็ว่าไปเด้ แต่ว่าเฮาบ่ว่าจั่งซั้นเด้ เฮาเว้าเด้ เกสาโลมานะขันตาตะโจหนังสังหารุนะเอ็น ไล่ไปจั่งซี้เด้ เดี๋ยวนี้บ่สวด เพราะมันหลาย เข้าใจบ่ล่ะ เกสาผมโลมาขนนาคาเล็บทันตาฟันตะโจหนังมังสังเนื้อนาหารุเอ็นอธิกระดูกอธิมินชังชิ้นในกระดูกวะกังม้ามหัวใจหัวใจจักดังตับกิโลวะกังมังสูบเบียกังไตประสาทปอด นี่เฮาสวดซ้ำซี่ตะกี้ ไล่ไป อันเว้าไปนำ เว้าไปนำนี่ เป็นภาพปุ๊บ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 ขึ้นไปพร้อมเด้ เป็นอยู่ในสรีระเรือนร่างนั่น แต่ก็ไงทวนไปโลดเด้ เป็นซั่น นั่นแหละ สวดหลายกว่านี้นะว่า อันนี้มาฆ่าสวดอยู่นี่ พวกนี้สิเบื่อตายล่ะกู เนาะ ตั้งแต่เฮาว่าสวดซ้ำนี่เขาก็ยังว่าไวอยู่ เฮ้ย มันว่าเด้อ ใจสิขาดล่ะกู มันช้าโพด เนาะ เดี๋ยวมันบ่เคยสวดหยัง บ่จักหยังดอกนั่น แต่สวดใส่พ่อใหญ่นั่นแหละ ยับอยู่หั่นแหละ สวดใส่แต่ผัวนั่นแหละ ว่าให้ตั้งแต่อันนั่นแหละ จั่งซั้น ด่าผู้นั้นด่าผู้นี้ สวดปากนั่น ปากภาษาชาวบ้านนะ นั่นแหละ ยกตัวอย่าง ยกตัวอย่างเด้อ ให้เห็น ยกตัวอย่างให้เห็นพระพุทธเจ้าเฮา เพิ่นบ่อยากสอนไผเด้นั่นน่ะ จักบ่ล่ะ จนว่าโลกเกิดโกลาหล หรือว่าโลกทั้งสาม ที่เพิ่นนั่งเสวยวิมุตติสุขอยู่นั่น เพิ่นก็เมื่อยคือกันเด้ จักบ่ล่ะ เพิ่นเมื่อยนะ โอ้ ธรรมอันละเอียดลึกซึ้งปานนี้ เพิ่นน้อมไปในทางความสงบเลย บ่สนไผเลยพุ้นแหละ เทวดาอินทร์พรหมทั้งหลายเกิดโกลาหล โอ้ย พระพุทธเจ้าบ่อยากแสดงธรรมแล้ว ตายแล้ว เฮาเฮ็ดจั่งใด นั่นแหละ จั่งแต่งหมู่เทพเทวดาอินทร์พรหมทั้งหลาย ท้าวมหาพรหมลงมา นะโมตัสสะ พระอินทร์ลงมา ภะคะวะโต เทวดาเหล่านั้นลงมา อะระหะโต อีกพวกหนึ่งลงมา สัมมาสัมพุทธัสสะ เนี่ย มันบ่แม่นคำพระพุทธเจ้าแต่งขึ้นดอก แต่ว่าเทพเทวดาอินทร์พรหมทั้งหลายเขาแต่งขึ้นมา ห้าพุ้น สิว่าจะได้คำว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นั่นน่ะ ขอนิมนต์พระตถาคตเจ้า ผู้เป็นพระศาสดา บุคคลเป็นคนเอาตัวอย่างให้เทศนา บุคคลที่มีธุลีในดวงตาน้อยก็มีอยู่ กิเลสน้อยก็มีอยู่ แต่สิว่าธุลีมันบ่เข้าใจ คนที่มีกิเลสน้อยก็มีอยู่ ปานกลางก็มีอยู่ บางคนก็ให้นัยยะจั่งซั้นจั่งซี้ก็ได้อยู่นะ เพิ่นจั่งมาระลึกใหม่เด้นั่นน่ะ นั่นแหละ บัดนี้พวกเฮาทั้งหลาย พวกคนทั้งหลายบ่รู้จักหยัง เลยกลายเป็นว่าพรหมาจะมาหาเทวาหยังพุ้นล่ะ เรียกว่าชุมนุมเทวดา ให้สวดให้เทวดามาฟังธรรม บ่แม่นเทวดามานิมนต์พระพุทธเจ้าแสดงธรรมเด้อ บ่แม่นให้เขามาฟัง เขาบ่มาดอก เหม็นเน่าปานนั้น เดี๋ยวได้เอิ้นเขามาขอเลขขอหวย แม่นว่าซั่น 160 กิโลพุ้น เขาอยู่ไกล เขาจึงได้สิมาใกล้ กิเลสหนาตัณหาหยาบปานนี้เขาสิมาบ่เนาะ พวกเขาสิมาหาเทวดา พวกเขาสอนพุทธเจ้า สงบด้วยการทำสมาธิ เห็นว่าจั่งซั้น เพราะว่าเขามาใกล้แล้ว ได้รับความสงบเย็นใจ จักบ่ เขาก็ได้ส่วน เรียกว่าบุญอันเกิดจากการโมทนาบุญ ปานเฮาว่าสาธุ ดีนำเด้อ ดีนำเด้อ ดีแล้ว ดีแล้วนั่นน่ะ ความหมายน่ะ บ่เบียดเบียน นี่ก็ตัวอย่างหนึ่ง เขาก็มาหาผู้จั่งซี้ บ่ เดี๋ยวสงบด้วยการทำอานาปานสติ มื้อนี้แหละ อันใดก็ได้ที่มันเป็น นั่นแหละบุญ บุญคือความสงบ จั่งซั้น นี่เรื่องพุทธเจ้า แล้วเฮาก็เอาตัวเฮาเองประกันพร้อมว่า เฮาเฮ็ดจั่งซี้ล่ะ คนยังมาอยู่ เว้าก็เว้าบ่ม่วน คนก็ยังมา พี้ หม่องมันบ่มีมารยา เข้าใจบ่ ใจพี้ เฮาบ่ได้เฮ็ดเพื่อตามธรรม ถ้าเฮาศรัทธาโดยศรัทธาคำสอนพระเจ้า มรรคมีองค์แปดพุ้น แต่ว่าให้ศรัทธาตัวพุ้น ข้อวัตรปฏิบัติที่ตัวเองสามารถปฏิบัติได้ นำตัวเองพ้นออกจากความหลงตัณหาอุปาทานพุ้น ไอ้ตัวนี้ ยกตัวอย่างหนึ่ง เฮาบ่สนไผ ของเฮานั่นแหละ อยู่นำกันทีละเจ็ดทีละแปดก็หกเนาะ หกหรือเจ็ดนี่แหละ เฮาก็เฮ็ดผู้เดียวเฮาเด้ เฮาบ่สน เฮ็ดเป็นประจำเลยทุกมื้อ นั่นแหละ จั่งซั้น เฮ็ดอยู่ตลอดเด้ ตัวบักหลายอีก ตัวบักไวอีก จั่งซั้น มหาสมัยสูตรจั่งซี้ บ่ได้เพิ่นว่าสวดซ่าๆ จั่งซี้เด้ จักว่าบ่แม่น เอวัมเม สุตัง เอกัง สมยัง ภะคะวา อยู่นี่ กูสิสูนก่อน สาบานนี่ เฮาก็ สักเกสุ วิหะระติ กะปิลวัตถุสมิง มหาวันเน มาตา ภิกขุสังเฆนะ สัทธิง ปัญจมาเตหิ ภิกขุสัตเตหิ สัพเพหิวะ อะระหันเตหิ ทัสสิง เจโรกะทาตุหิ เทวตา เยปุเยนะ สันนิปติตา เฮาสวดจั่งซี้เด้ บ่ได้มีทำนองดอก จักว่าล่ะ ตอนหลวงปู่ศรี ยะถา โอ้ย กูสิสูนฟาดจังจักคนจักมื้ออยู่ ว่าลีว่าแล้ว ธรรมดาบ่ ธรรมดาละ ผู้เฒ่า เราเป็นตาฮักคือดอก จั่งซั้น สวดเร็ว บ่ค่อยสวดช้า จั่งซั้น สวดอรหันต์แปดทิศ สวดพวกชยาสนากตา มาลัง เขตปา มาลัง หยังก็สวด ลืมแล้วล่ะเด้ มันบ่ได้สวดโดนแล้ว มันลืม โดนแล้ว ยอดพระกัณฑ์ไตรปิฎกจั่งซี้ก็ลืมแล้ว ลืมหลายแล้วล่ะ แต่ที่สุดนี่ มะภูจนาวิเวก อสังวิสุโลปุสะภะ อิสวาสุสุวะอิ เนี่ย สวดเร็วๆ จั่งซี้แหละ เอาสัตว์ให้เบิด นั่นแหละ มีเท่าใดเอาให้เบิด อันบ่ทันได้ก็เอา จั่งคำที่ขึ้นไปสวดอยู่ดาวดึงส์จั่งซี้ก็เอา เดี๋ยวนี้ก็ลืมแล้วล่ะ บ่ได้ว่าละ ปาริชัตตกมูลมหิ หยังละ ลืมละ ตะกี้ สวดอยู่ข้างบน จักว่าละ มันลืมแล้ว บ่ไป คร้านไปแล้ว มาหากูเอาเองโลดบาดนี้ กูไปหาแม่งดอก จั่งซั้นเถอะ ได้เรียกว่าบอกเตือนหมู่ภิกษุสงฆ์สามเณรทั้งหลาย อย่าไปหาอยากได้อยากดี อยากมีอยากเป็นอยากเด่นอยากดังอิหยังเถาะ อยู่แต่เจ้าของโลด ใคร่ครวญศึกษาอยู่ในพระธรรมพระวินัย หนังสือพระไตรปิฎกมีทุกวัด ผู้ใดก็อยากได้บุญ เอาแต่หนังสือไปให้พระ เจ้าของก็บ่ฮู้จักอ่านเอาเองเนาะ เพิ่นเข้าใจว่าเพิ่นสิทานจั่งซั้น เป็นธรรมทานจั่งซั้น มันก็ได้แต่วัตถุนั่นน่ะ พวกเจ้าก็บ่อึดวัตถุ แต่ว่าพวกเจ้าบ่ได้ปัญญาในวัตถุอันสิ่งเหล่านั้นเด้อ พวกแจกหนังสือ เข้าใจบ่ล่ะ เข้าใจว่ายายนวลเจ้า เจ้านั่น สมมุติว่า โอ้ ได้บุญหลายเด้ กูสร้างพระไตรปิฎก 20 ชุด 30 ชุดเนาะ บาดเขาถามในพระไตรปิฎกก็บ่ฮู้จักหยังจักอย่าง พระพุทธเจ้าเป็นลูกไผ สมอยอยู่ บ่จักหยังเนาะ เพิ่นตรัสรู้วันใดก็บ่ฮู้จักเนาะ จั่งซั้นอีหลีนี่แหละ เว้าเดี๋ยวนี้ก็บ่ฮู้จัก พระพุทธเจ้าเป็นลูกไผ ฮะ จั่งซั้นแล้ว ผู้ใดเป็นปู่เพิ่น แม่มึงหนักกว่าเก่า แต่พ่อเพิ่นก็บ่ฮู้แล้ว ไปถามหาปู่อีก ผู้ใดเป็นแม่ ไผเป็นย่า เอ้า พวดล่ะ ผู้ใดเป็นแม่ใหญ่ แล้วซาดบ่ฮู้จัก พวกฟังอยู่นี่ก็บ่ฮู้จักดอก ผู้ใดเป็นปู่ บางคนอาจสิรู้ ผู้ใดเป็นพ่อใหญ่บัดนี้ เอ้า ผู้ใดเป็นตา ผู้ใดเป็นยาย ผู้ใดเป็นปู่ ผู้ใดเป็นย่า เอ้า เอ้า ถ้าฮู้จัก พวกฟังอยู่เดี๋ยวนี้ เอา มาหาน่ะ มันจื่อได้ว่ามันไผเป็นปู่เป็นย่าเป็นตาเป็นยาย ไผเป็นลุง แม่มึงบาดนี้ เอา ผู้ใดคิดออกแนวนี้ เอา ขนาดนั้นแหละ ของเฮามันใส่ใจจดจ่อ เฮาค้นหาเอาเบิดเด้ ไผเป็นปู่เป็นย่าเป็นตาเป็นยาย กรุงกาลิบาลพัสดุ์ตั้งขึ้นยามใด ผู้ใดเป็นผู้ให้ชื่อ แต่ในตระกูลนี่มากันแบบใด จั่งมาตั้งเมืองกบิลพัสดุ์ กบิลฤๅษีเป็นผู้ตั้ง พี่น้องใน 14 คนนั่นน่ะ อ้ายเอาน้อง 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 มาตั้ง แล้วก็แจกไปเมืองนั้นเมืองนี้ เกิดขึ้นแบบนี้แบบนี้พุ้นเด้ เฮามันใคร่ครวญอยู่แต่นำแนวมื้อนี้เด้ เฮาบ่ไปสนไผเด้ รู้จักบ่ล่ะ อยู่แต่แนวนี้ รู้จักบ่ว่าความคิดนั่นน่ะ ความคิดของคนนั่นน่ะ ในความเคยชินนั่นน่ะ มันบ่ออกไปอยากได้ อยากเป็นอิหยังกับไผ มันบ่ไปฮักไผ มันบ่ไปซังไผ มันบ่ไปอิจฉาริษยาผู้ใด มันบ่อยากไปแสดงเด่นโด่งดังอิหยังมากับไผเด้ มันอยู่แต่มันของมันเองเด้ จิตมันก็ตั้งมั่น แต่อยู่ในกุศลตั๊ว นั่นแหละ โอวาทปาติโมกข์แท้ก็เลย ก็ยังบอกว่า ให้ละอกุศลออกจากจิต นำกุศลเข้ามา ใคร่ครวญเฉพาะอยู่ในธรรมนี่ ใคร่ครวญนี่ เฮาอ่านหนังสือมีเท่าใด ในของอันเกี่ยวกับพุทธศาสนา สัมมามรรคปฏิบัติของพระสารีบุตรบ่ เยอะแยะ ปฏิสัมภิทาของพระสารีบุตรบ่ หาคนมาอ่าน มิลินทปัญหา เล่ม 1 เล่ม 2 เล่ม 3 อิหยังละ หนังสืออิหยังพุทธชิโนรสมันนั่น มีจักโรงงานนั่นโรงงานนี่ เอาไปมัน 1,000 ซอง 500 ซอง จักสิสร้างมาหยัง เจ้าของก็ยังบ่รู้ธรรมหยังอยู่เนาะ แม่นบ่ล่ะ ว่านั้นว่าคนบ่เข้าวัดว่าซั่น เจ้าของก็บ่อยู่ในวัด ฟังดีๆ เด้อ หมู่ภิกษุสงฆ์ทั้งหลายนั่นน่ะ ว่าคนบ่เข้าวัดจั่งซั้นจั่งซี้ ตัวเองก็บ่อยู่ในวัด ฮู้จักวัดบ่เดี๋ยวนี้ ข้อวัตรปฏิบัติของเจ้าของ วัตร 13 นั่นแหม บิณฑบาตเป็นวัตร ฉันอาสนะเดียวเป็นวัตรนี่แหม ทำวัตรเป็นประจำ ทำความสะอาดลานวัดพระเจดีย์ สวดมนต์สาธยายธรรมนี่แหม นี่แหม สัจจายะนี่ เข้าใจบ่ล่ะ ละนันทิในตัวเองนี่มันละเป็นอยู่บ่เนาะ จั่งซี้แหละ เจ้าของก็ยังบ่อยู่ในวัด สิไปผู้ใดมาเข้าวัด ในเมื่อเจ้าของเองก็บ่มีบุญ เจ้าของ คำว่าบ่มีบุญคือบ่มีความสงบ บุญเฮาหมายเอาความสงบเด้ เฮาบ่ได้ไปหมายเอาอันอยากเฮ็ดอันโบสถ์แข่งกันราคา 10 ล้าน 20 ล้านเด้ พี่ ศาสนามันอยู่ในใจพี่ วัดมันอยู่ในใจพี่ ควบคุมใจของเจ้าของให้มันอยู่ในศีล สมาธิและปัญญาพี่ ให้มันเกิดความสงบร่มเย็นในตัวเองพี่เด้ ไผสิร่มเย็นบ่ร่มเย็นก็ซ่างเด้อันนั้นน่ะ แม่นบ่ล่ะ เจ้าของยังบ่อยู่ในวัดสิอยากสร้างวัดไปหยัง มันวัตถุ รู้จักบ่นั่นน่ะ แต่เขาไปอ้างกัน ผมสร้างศาลาปีนี้เบิด 30 ล้าน เบิดก็ซ่างแล้ว บ่มีผู้ใดเข้าวัด มีแต่ไปหาเบียดเบียนเอา ให้เขามาเอา เข้าใจบ่ ให้เขามาเอาเองโดยความสมัครใจ ให้เขามาโดยความศิโรราบนอบน้อม บ่ได้บังคับ คือเฮาศรัทธาพระพุทธเจ้านี่แหละ เฮาฝึกหัดศึกษาด้วยตัวเอง เฮาบ่เคยเชื่อพระพุทธเจ้า แต่ว่าเฮาศึกษา เมื่อศึกษาแล้วเฮาทดสอบทดลอง เมื่อทดสอบทดลองแล้ว มันลงเต็มที่ อยากบ่ล่ะ ความเคารพนอบน้อมอันนี้ ความศรัทธาอันนี้ มันบ่ได้แม่นโดยประเพณี ว่าเฮาบ่ได้ไหว้โดยเขาพาไหว้แบบนี้ ท่าแบบนี้ เบญจังคประดิษฐ์แบบนี้ แต่ว่าเฮาไหว้โดยความเคารพนอบน้อมที่มันลงโดยหัวใจเฮาเลย บ่มีไผบังคับพร้อม ศิโรราบ เข้าใจบ่ ศิโรราบ มันบรรยายบ่ถืก แบบเพิ่นฮู้ได้จั่งใดนั่น เฮาก็ไปฮู้ได้บัดนี้ จักบ่ เฮาไปฮู้คือเพิ่นดอก โอ้ย บ่มีผู้สอน นี่นะมันลงนะ จักบ่ล่ะ เพิ่นฮู้ได้จั่งใด ฮู้ได้จั่งใด อันหมายถึงว่าเฮาไปพิสูจน์เห็นนำเพิ่นแล้วเด้นี่ แต่กี้บ่ได้เชื่อเด้ เบิ่ง กูสิทดลองเบิ่งเด้ บ่ได้เชื่อเด้ เถียงอยู่ตลอด หากบ่แม่นไปชักชวนผู้อื่นมาบ่ให้เชื่อนำเด้ บ่เชื่อนี่ เบิ่งจักบ่ กิเลสตัณหามันเกิด นี่แหม ความอยากของเจ้าของนี่แหม อยากสร้างศาลาให้แล้ว แล้วสิประดับประดาหม่องหั่นหม่องนี่ แล้วสิเอาไปโอ้ไปอวดไปอ้างหมู่นี่แหม อ้างหาพ่อหาแม่ มึงบอก แม่นว่าซั่น เจ้าของยังบ่มีความสงบร่มเย็นอิหยังเลย สิเอาอิหยังไปสงบร่มเย็น ไผสิมาแนวนั้น แม่นบ่ล่ะ บอกแม่งแจ้งๆ ปานนี้ล่ะ นั่นแหละ เอาเจ้าของซะก่อน เจ้าของอยู่ในวัดให้มันได้ซะก่อน ข้อวัตร 13 ข้อนั่นแหม ธุดงควัตรนั่นแหม ถ้าบ่ว่าจั่งซี้บ่จัก ธุดงควัตร ฮอดบ่จักซ้ำเด้ บางพวก จักบ่ล่ะ นั่นแหละ บ่จัก ปฏิบัติเอาในตัวนี้ บวชเข้ามาแล้วเฮ็ดหยัง ดูคำแสดงอาบัติ เห็นบ่ล่ะ สิได้ เวลาเฮาสิเข้าลงปาฏิโมกข์นั่นน่ะ เขาว่าอุโป อุโปนี่มันเพี้ยนไปแล้ว เห็นบ่ ภิกษุปาฏิโมกข์ ลงปาฏิโมกข์ต้องแสดงอาบัติ แสดงอาบัติแบบนี้ ฉันข้าวต้องพิจารณาอาหาร ปฏิสังขโย อิหยัง การใส่ผ้าก็ต้องพินทุผ้า หรืออธิษฐานการใส่ผ้า อาบน้ำจั่งซี้ก็อย่าไปปาหำอาบน้ำ เข้าใจบ่ล่ะ ฟังอยู่เดี๋ยวนี้มันหลายวรรคอยู่เด้อนี่ ว่าแม่นซั่นล่ะ จริงๆ มันยังสิบ่แม่นเดี๋ยวนี้ แม่นบ่ล่ะ เข้าพรรษาอธิษฐานเป็นผ้าอาบน้ำฝน ออกพรรษาแล้วก็สลัดออกซะก่อน แล้วมาอธิษฐานเป็นผ้าบริวาร แล้วก็จะไปปาหำอาบน้ำดูหลาย รู้จักบ่ล่ะ นี่แหมข้อวัตรประของของเจ้าของเองแหม มันก็วนแต่อยู่ในตัวเองนี่ มันสิไปไสเดี๋ยวนี้ แม่นบ่ล่ะ ความสงบมันก็เกิด บุญมันก็เกิด มันก็สงบเย็นในตัวเองนี่เด้ล่ะ อันนี้ต่างหาก เข้าใจบ่ล่ะ เนี่ย รู้จักตัวอันใดควรบ่ใดควร อาหารเป็นจั่งใด เกิดด้วยราก เกิดด้วยเมล็ด เกิดด้วยเครือ เกิดด้วย สมควรสิกัปปิหรือบ่กัปปิก็เบิ่งเอาตัว ฉันอาหารเป็นจั่งใด สิเป็นจวบๆ บ่ หรือสิกินแบบหมูบ่ หรือสิเอาแนวใด นี่แหละวิธี บางคนบ่ได้จักหยังเลย สวบอยู่เลยเด้ ตุบตับตุบตับเลย ซี้นหยาบๆ นี่มันดึงสีกเอาจั่งซี้เด้ ธรรมดาเด้ เขาบ่ได้ให้ดึงสีก จักว่า นี่แหมอันข้อวัตรปฏิบัติของหมู่ภิกษุสามเณรทั้งหลายแหม นั่นแหละ เฮ็ดเป็นคำๆ พระคือบ่รู้จักฮอดข้อวัตรเจ้าของเอง ตัวเองก็บ่อยู่ในวัดเนาะ แล้วสิอยากสร้างวัด เข้าใจบ่ล่ะ แต่ว่ายายนวล พวกไปสร้างพญานาคนี่ ไปตายเป็นขี้กระเดือนในแม่เนาะ จั่งซั่นแหล้ว ยิ่งหมู่ภิกษุสงฆ์ทั้งหลายเหล่าใดเอาผ้าเหลืองเข้ามาแล้วพาหมู่สร้างพญานาค สร้างพญาครุฑ เนี่ย นี่บ่แม่นคำสอนพุทธเจ้าเลยเด้อ ผู้ใดไปนำพวกเจ้าสิไปเกิดเป็นงู เกิดเป็นนก ตกนรกซะก่อนเด้ มันจั่งมารับเศษกรรมเดรัจฉานอันนั้น จักบ่ล่ะ เพราะหยังเอาผ้าเหลืองเพิ่นไปอ้าง พาหมู่สร้าง มันเป็นตาเชื่อเด้ อันตะคนไปห่มเข้ามานี่ แม่นบ่ล่ะ บาดนี้คนมันจั่งบ่รู้จักคำว่าอัตตาหิอัตตโนนาโถ คิดตั้งแต่ว่าสร้างแนวนั้นแนวนี้แล้ว สิ่งทั้งหลายเหล่านั้นสิมาดลบันดาลอันนั้นอันนี้ให้นั่นน่ะ มันบ่แม่นคำสอนพระพุทธเจ้าเด้อ คำสอนพระพุทธเจ้า สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดก็ย่อมได้ถึงสิ่งนั้นต่างหาก ฤกษ์งามยามดี มื้อนี้พากันไป ไปขอฤกษ์ขึ้นบ้านใหม่ ไปขอฤกษ์ออกรถ ไปขอฤกษ์แต่งงาน ภิกษุสงฆ์ใดเฮ็ดก็ซ่าง มันบ่แม่นภิกษุ เข้าใจบ่ล่ะ มันบ่แม่นแล้วเด้นั่นน่ะ มันเป็นพวกทำมาหากินโดยใช้ตำราพราหมณ์พรหมชาติทั้งหลาย ถ้าคนธรรมดาเฮ็ด เฮาบ่ว่าดอก นั่นเป็นอาชีพของเขา แต่ว่าถ้าเขามาเป็นภิกษุจั่งซี้แล้ว อย่าพาเขาเฮ็ด ให้ศึกษาพระธรรมวินัยของเจ้าของเอง ภิกษุสงฆ์ใดพากันเฮ็ดแนวนั้นก็ซ่าง พวกเจ้าไปเฮ็ด คิดว่าสิเฮ็ดบุญนำได้น่ะ บ่มีทางได้ ได้บาป สิบอกให้เลย เป็นจั่งซั้น พวกเจ้าสิกังวลเร่าร้อน ว่ากูเฮ็ดอันนี้แล้วสิได้อันนี้ เฮ็ดอันนี้แล้วสิได้อันนี้ จักบ่ล่ะ แม่นบ่ล่ะ จั่งซั้นตั๊ว มันบ่แม่นอันนั้น มันแม่นในคำสอนของเพิ่น แต่ว่าอาศัยผ้าเพิ่นเด้ อาศัยผ้าเพิ่น อาศัยบาตรเพิ่น อาศัยคำเว้าหลอกกินข้าวของเพิ่น จักบ่ล่ะ ยะถาสัพพีของเพิ่น ทำท่าสวดมนต์อันนั้นอันนี้ของเพิ่น แต่ว่าจิตใจของเจ้าของบ่อยู่ในข้อวัตรปฏิบัติ เอาแนวหมู่นี้ไปเป็นเครื่องล่อ เพื่อสิเอามาสร้างลิง สร้างลาย สร้างงู สร้างนก ก็เบิ่งฤกษ์ เบิ่งงาม เบิ่งดวงดาว เบิ่งไฝ ทำนายทายทักนั่นนั่นนี่ ผิดเบิดเด้อ ผิดเบิด มันบ่มี ตั้งแต่กี้วันเดือนปีเพิ่นก็บ่ทันได้ตั้ง เขาเจ้ามาตั้งทีหลัง บ่ซั้นเพิ่นสิว่าดาวบนฟ้าจะมาเกี่ยวอะไรกับชะตาชีวิตคนบนดิน เพราะคนบนดินทั้งหลายนั่นน่ะ ก็ต้องอาศัยความคิดของเจ้าของเอง กระทำด้วยเจ้าของเอง บ่มีผู้ใดผู้หนึ่งมาดลบันดาลยศถาบรรดาศักดิ์ ลาภสักการะให้ผู้ใดได้ดอก มันทุกอย่างมันมีเหตุ เหตุปัจจโย เห็นบ่ล่ะ ทุกอย่างมันมีเหตุ ย่อมเกิดจากเหตุ คือ ใจเป็นใหญ่ ใจเป็นประธาน เกิดจากใจของเฮาคิดขึ้นมาซะก่อน กายและวาจากระทำตามนั้น นี่ต่างหาก มันบ่ได้เป็นว่าสิมีเทพเทวดาทั้งหลายมาดลบันดาลอิหยังผู้ใดได้ บ่มีพระเจ้า บ่มีผู้ใดมาสร้างโลกสร้างเลขอิหยัง บ่มีนะ พวกพากันไปเอาเลขก็คือกัน เพิ่นห้ามซื้อขายแลกเปลี่ยน รู้จักบ่ล่ะ ภิกษุใดยังซื้อเลขอยู่นั่นน่ะ ก็ว่าแสดงอาบัติเอาก็เซาดอกว่าซั่น บ่มีเซา บ่มีหาย มึงเจตนาเด้นั่นน่ะ ต้องด้วยความไม่รู้ ต้องด้วยความรู้ว่าถูก จังซี่ มันจังแสดงหายเด้อ บ่แม่น บ่เป็นหยังดอกเฮาน่ะ ตั้งใจเฮ็ดจังซั่นมันบ่หาย ยังอัน สิไปสอน เอาหยังไปสอนเขา ในเมื่อเจ้าของก็ซื้อเลขยังอยากรวยอยู่ แม่นบ่ล่ะ แม่นบ่ยายนวล นั่นแหละ พากันเติมน้ำมันล่ะ พากันไปหาเอาเลข เอานำกกกล้วย เอานำต้นเหง้ายางใหญ่ เอานำต้นไฮ เอานำต้นโพธิ์ แล้วบัดนี้ก็เชิญเทวดาล่ะ ชุมนุมเทวดาล่ะบัดนี้ โอ้ย เขาสิมาหาหัวสูบ่พวกห่า เข้าใจบ่ล่ะ พาเขาไปเอาเลขพวกนั้นนี่ สอนให้ผู้อื่นละ เจ้าของคันบ่ละเนาะ เข้าใจบ่ล่ะ หลอก บ่แม่นเด้อ ฤกษ์งามยามดีพวกนี้ พวกทำนายทายทักไฝ ทำนายทายทักอิหยังต่างๆ เกี่ยวกับความฝันมันก็บ่ถืก สะเดาะเคราะห์ อาบน้ำแร่ แช่น้ำนม บ่ถืกเด้อ บ่มีทางได้ก็แล้วกัน บ่มีทาง นั่นแหละ ตัวเองยังบ่ได้วัด แต่ว่าอยากสร้างวัด อันนั้นมันเป็นวัตถุ แต่ว่าวัดของเฮามันวัดใจ วัตระ ข้อวัตรปฏิบัติอันพระศาสดาได้กำหนดไว้ให้พวกเฮาเดินไปตามนี้ พวกเฮาบ่ทันได้รู้ บวชเข้ามาแล้วก็ศึกษาเอาพระวินัยเด้อ บอกว่าพระวินัยนั่นแหละเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย ห่าลางคนมันปฏิสังขโยเป็นบ่บุ แม่นบ่จังซี่ พิจารณาอาหารนี่แหม อาหารบิณฑบาตกินเพื่อหยังนี่แหม หรือว่าไปตามภาษาบาลีพุ้นแหล้ว บาลีเฮาก็ว่าอยู่ เฮาก็ยกขึ้นไว้ แต่ว่าความในใจลึกๆ นี่ เฮากินเพื่อหยังนี่ต่างหากติ ความจริงมันอยู่พี้ นิโส ปิณฑปาตัง ปเสวามิ เนี่ย มันก็ว่าอยู่ บาลีเฮาก็ว่า แต่ว่าความในใจเฮาว่าอีกแบบหนึ่งเด้พี้ ทำความแจ้ง รู้แจ้งว่าอาหารนี่กินเพื่อว่ายังอัตภาพให้เป็นไป เพื่อระงับเวทนาอันเก่า บ่ให้เวทนาใหม่อันเกิด อันเป็นความเจ็บปวด จักบ่ล่ะ ในการบำเพ็ญเพียรก็ว่าไป พิจารณาผ้าเป็นบ่บุ จีวรังเป็นบ่บุ เนาะ พิจารณาที่อยู่อาศัยหม่องเจ้าของพักเป็นบ่บุ หรือแม่นนำความนั้นล่ะว่าส่วนมาก สแต็กเลยเด้ เขาเอามาใส่มือซะก่อน เขาก็พิจารณา คิลานะปัจจา เภสัชปริคาโร ก่อนตั๊ว พิจารณายาก็เลย เฮากินนี่ระงับความเจ็บปวด เฮาบ่ได้อยากกิน โดยว่าเอามาเพื่อบำรุงนั่นนี่ จีรังยั่งยืนแบบนั้นแบบนี้ เพื่อยังอัตภาพให้เป็นไปในการยังประโยชน์ให้เกิดขึ้นด้วยกัน เรียกว่าเพื่อในการเป็นแนวในการปฏิบัติธรรมพุ้นเด้ เฮาว่าไปพุ้นเด้ นี่คือความในของเฮาต่างหาก อันนั้นเป็นภาษาเพิ่นบอกให้นัยยะซื่อๆ ก็แตกแขนงเอาออกเอาเองเป็นนั่นละเว้ย นั่นแหละ สัตว์มันเต็มๆ เหมือนกันนะเนาะ มันก็บอกว่าเบิดดอกว่า เต็มๆ ก็เลย เดี๋ยวพากันตะมูหา เอาพระพุทธรูปตั้งใส่รถแล้วก็โฆษณาไปหลายเนาะ แหล่ไปก็มีเด้บัดนี้ แหล่หาพ่อหาแม่ บอกมึงผู้ใดสอนเด้อนั่นนะ ที่สร้างไปหาสแต็กหยังนั่นนะ ฮอดแล้วก็พากันจอดรถกินก้อยกินเหล้าล่ะเนาะ นี่นะ มันเลยทำความเสื่อม เสื่อมเจ้าของนั่นแหละ แต่ว่าก็เป็นภัยต่อโลก เข้าใจบ่ล่ะ คนดีคนเพียงคนเดียวมันหายากคือหยังนี่เด้อ เป็นภัยต่อโลก พวกเฮ็ดจังซี่ เลยบ่มีผู้ใดเข้าถึงคำสอนพระพุทธเจ้าเลย พึ่งตนเป็นจั่งใด พึ่งธรรมเป็นจั่งใดไม่รู้ เลยบ่ไปพึ่งตน ไปพึ่งต้นไม้ พวกไปเอาเลขหั้นนะ ไปหาขูดเอานำกกยาง ไปหาขูดเอานำกอกล้วย ขูดเอานำต้นพร้าว มันเลยงองๆ แง่งๆ พญานาคว่าซั่น เบิ่งดูนั่นน่ะ พ่อมึงบอกพญานาคน่ะ มึงจั่งพาไปเฮ็ดจั่งซั่น เว้าเรื่องนักบวชเด้นี่เด้อ อันผู้อื่นๆ ก็ซ่างเขาดอก แต่อันนี้คือพวกทำลายพระธรรม พวกทำลายพระวินัย จักบ่ บวชนำอุปัชฌาย์ อุปัชฌาย์สอนเกสาลังวานาคาทันตาตะโจ อันนี้ยังแล่นไปหาพญานาคอยู่ แม่นบ่ สังมานาคอีกอยู่ เข้าใจบ่ยายนวลเจ้า เจ้าไปสร้างให้เขา เจ้าไปเป็นแม่นาคกันเลยเนาะ สรณะของเจ้าของยังบ่รู้แหม ความถือเอาพุทธธรรมสงฆ์คือหยัง บ่ได้รู้เด้นั่นน่ะ ก็ยังไปให้เทวดาผู้นั้นผู้นี้มาดลบันดาลเลขหวยให้ ให้พญานาค พญาลิง พญาครุฑ พญายักษ์ ผีนั่นน่ะ เขาบ่มาดอก มันมีอยู่เวสสุวรรณนั่นน่ะ ทั้งบ่แม่นเวสสุวรรณข้างบนสิมาเด้ คิดเอาเองว่าเอาเอง เข้าใจบ่ล่ะ เป็นจั่งซั้น สมัยพุทธตะกี้มันมีอยู่แล้ว วันจันทร์ วันอังคาร พุธ พฤหัส ศุกร์ เสาร์ จั่งสิมาตั้งวันเกิด ตั้งว่าจั่งซี้นั่นนี่ เวลานี่ดวงบ่ดี ฤกษ์งามยามดีจั่งซั้นจั่งซี้ มันมีอยู่ มันบ่ได้มีเด้ นั่นแหละ ปีชงปีเซ็งมันสิไปมีห่างมาแต่ทางใด มันบ่ได้มีเด้ นี่เฮาเว้าภิกษุนักบวชเด้อ พวกฆราวาสอยากเฮ็ดจั่งใดก็เฮ็ดไปตั๊ว เขาบ่ได้ทำลายพระวินัยของเพิ่นแหม จักเชื่อไปจั่งใดก็เชื่อเรื่องของเจ้าตั๊ว นี่เฮาเน้นเอาภิกษุนักบวช บัดนี้คำสอนต่างๆ เกี่ยวกับพระปริตรจั่งซี้ หรือธรรมจักรหมู่นี้ สวดได้หรือยัง ท่องได้หรือยัง รู้แจ้งแทงตลอดตาม ด้วยความเห็น รู้แจ้งเห็นจริงตามความนั้นหรือยัง ตามความเป็นจริงหรือยัง นี่ต่างหากเด้ หม่องของเฮาสิเอาแหม เฮาวนแต่อยู่ในนี่ก็พอแล้ว ส่ำนั้นก็บรรลุแล้วล่ะ รู้จักบ่ล่ะ บรรลุมันเป็นจั่งใด ก็บรรลุมันเป็นบ่อยากได้นั่นแหละ มันบ่ไปข้องเกี่ยวกับความอยากได้ อยากดี อยากมี อยากเป็นอิหยัง มันตัดออกจากทางโลกแล้ว บ่ได้มาสร้างความสัมพันธ์อันใหม่เกิดขึ้น เห็นไหม หาลางพวกก็หาหมาหาแมวมาเลี้ยงนั่นแหละ มันมาสร้างความสัมพันธ์อันใหม่เกิดขึ้น เห็นบ่ หาห่วงใหม่มาเกิดขึ้น บ่ได้รู้โตเด้ เข้าใจว่าของเมตตาว่าซั่น โอ้ย หมัดหลาย เหาหลายแท้สู ไปฉีดยาแหน่ มึงมันคิดออกอยู่ว่านั่นน่ะ ฮักแต่หมาตัวเดียว แต่ว่าฆ่าเห็บ ฆ่าเหา ฆ่าหมัด เท่าใดเป็นพันๆ น่ะ หนึ่งชีวิตเด้อ อย่าลืม เป็นพันชีวิตนะ นั่นแหละ มันธรรมดาบ่ เก็บอาหารดีๆ ไว้ จักว่าล่ะ ไว้ให้หมานั่นแหละ ไว้ให้แมวนั่นแหละ ไว้ให้สัตว์เลี้ยงนั่นแหละ ฮู้บ่ จับปุ๊บ ความคิดตึ๊บไปหาหมาเลยนั่น มึงตายตอนนั้นนี่แม่เนาะ มึงสิได้ไปเกิดเป็นหมัดหมา จักว่าล่ะ ให้หมา ความจริงเด้ อันนี้อย่าลืมเด้อ นั่นแหละ แต่ว่าพวกบ่รู้จักอันวิถีแห่งการเกิด ในกำเนิดสี่เนี่ย บ่รู้เรื่องดอกเนาะ วิถีจิตแห่งการเกิดมันเกิดแบบใด กำเนิดสี่ คติห้า วิญญาณทิฏฐิเจ็ด บ่รู้จัก เว้ามานั่นนี่ กำเนิดสี่แม่นหยังบุ เนาะ คติห้า วิญญาณทิฏฐิเจ็ดแม่นหยังบุ เนาะ นั่นแหละ เพราะว่าหยัง ตัวเองก็บ่เอาใจใส่ บางพวกบวช 20-30 พรรษา ยังบ่รู้เรื่องนี้ซ้ำเด้ ตัวเองเป็นผู้นำจิตวิญญาณแท้ๆ เด้ ผู้นำจิตหมายถึงทางความคิด วิญญาณหมายถึงความรู้สึก ที่พระพุทธเจ้าเนี่ยให้จิตเป็นใหญ่ ใจเป็นใหญ่ ใจเป็นประธาน แล้ววิญญาณสิไปเกิดหม่องใดหม่องใดนั่นน่ะ เพิ่นให้ศึกษาตัวนี้ให้รู้แจ้งแทงตลอด แล้วเพิ่นให้นำผู้คนเข้าสู่พระนิพพานเด้ บ่แม่นนำผู้คนเข้าไปหาซื้อเลข เข้าใจบ่ล่ะ มันก็ศูนย์แล้วล่ะมื้อนี้ อีหลีนั่นแหละ บัดนี้ ถ้ายังมีความอิจฉาริษยาอยู่ มันบ่ได้แม่นพระ เข้าใจบ่ล่ะ พระแปลว่าผู้ละเด้ ผู้บ่เอาแล้วเด้ คำว่าพระนั่น ถ้ายังเอาอยู่นั่น มันบ่ได้ใส่ชื่อว่าจั่งซั้นเด้ เข้าใจบ่ล่ะ เขาเจ้าละแล้วเด้ เขาเจ้าบ่อยากได้ อยากดี อยากมี อยากเป็นหยังเด้ นั่นแหละ บ่ได้ศึกษาอิหยัง พวกอันแม่นสิบวชโดนๆ ก็ซ่าง จักบ่ วิถีแห่งการเกิด กำเนิดสี่ คติห้า วิญญาณทิฏฐิเจ็ด การดับสู่ตัณหาและอุปาทาน จักบ่บุ ข้อปฏิบัติในสมาธิต่างๆ นั่นน่ะ โดยอานาปานสตินั่นน่ะ ฮู้จักบ่บุ ว่าละแบบใด ขั้นตอนเป็นแบบใด ความรู้สึกเป็นแบบใด ในฌานที่ 1 2 3 4 เป็นจั่งใด บ่ฮู้จัก เอาแต่เที่ยวพาคนไปหาขอเงินหม่องหั้น ขอเงินหม่องนี้ เขาเอือมระอา เขาเบื่อหน่ายคักเนาะ พิมพ์ซองเท่านั้น พิมพ์ซองเท่านี้ ขอเชิญผู้มีจิตศรัทธาว่ะ เนาะ ร่วมสร้างศาลาการเปรียญว่ะ เพื่อถวายบูชาสืบทอดพุทธศาสนาว่าซั่น บัดได้เงินมาแล้วนั่นนะ จ้างหมอลำ 150,000 หรือ 300,000 พุ้นซุมื้อนี้เนาะ จ้างรถแห่อีก 60,000 ซื้อเหล้าอีก 100,000 เนาะ ผงชูรสน้ำปลาแล้วพวก ไปหามหรสพ พบงานบันเทิงนั่น บ่ว่า คือบ่เขียนรายละเอียดค่าใช้จ่ายเนี่ยเนาะ ค่าหมอลำ 300,000 นะ จักว่าล่ะ ค่าการบันเทิง 300,000 รถแห่ 60,000 เหล้า 100,000 บาท วัวอีกสามตัวหรือสี่ตัว หมู ไก่ เป็ด หอยแครงและแมลงภู่ ประมาณไม่ได้ ผงชูรสน้ำปลา คือบ่ว่า เนาะ แต่ว่าศาลาการเปรียญ นั่นเด้ แล้วก็มีการอวยพรเนี่ย ขอว่าผู้มีจิตศรัทธาด้วยอายุ วรรณะ สุขะ พละ ว่าซั่นเนาะ สุขะ พละ หาญ บ่มีกำลังฮอดสิทาน บ่มีเงิน เลือกตั๋วเขาหลาย ฟังดีๆ เด้อ พวกอันเฮานั่น พึ่งตนเอง พึ่งธรรมตนเอง แต่ละคนเด้อ บุญบ่มีผู้ใดเอาให้ไผได้ บุคคลใดที่สาปแช่งหรืออวยพรก็ช่าง ไม่ได้เป็นไปตามนั้น หากเราไม่กระทำ เข้าใจบ่ คนสิให้พรว่าให้ไปสวรรค์เด้อ ให้เจ้ารวยเด้อ อายุยืนเด้อ อย่าเจ็บอย่าไข้อย่าปวดอย่าป่วยเด้อ ให้เจ้าสอบได้เป็นเจ้าเป็นนายเด้อ ถ้าเจ้าบ่เฮ็ดเองเจ้าก็เฮ็ดบ่ได้ หรือบุคคลที่เกลียดเฮา สาปแช่งหวังทำร้ายเฮา สาปให้เฮาตกนรกหมกไหม้แบบนั้นแบบนี้ก็ซ่าง มันบ่ได้เป็นไปตามปากเขา มันจะเป็นไปตามใจที่เราคิด เด้อ เฮาคิดดี ทำดีซะอย่าง รู้ อ้าว นี่ข้อวัตรปฏิบัติกูละ อานาปานสติละ กูจะพึ่งตนเองแบบนี้ กูจะเฝ้าสังเกตความคิดกูตัวเองแบบนี้ กูจะเบิ่งความรู้สึกกูแบบนี้ เนี่ย ศึกษาในตนเองแบบนี้ แล้วเอาตัวเองเป็นที่พึ่ง แล้วก็พึ่งธรรม พึ่งความจริง ความจริงในประสบการณ์จริงในชีวิตจริงของเจ้าของ เทียบกับอริยสัจสี่ที่พระพุทธเจ้าแสดงมา เทียบกับอนัตตลักขณสูตร ในความเป็นอัตตาตัวตนหรือบ่เป็นอัตตาตัวตน เทียบในอทิฏฐปริยายสูตร เทียบในปฏิจจสมุปบาท เทียบเอาเอง เฮ็ดเอาเอง ละเอาเอง มีผู้ใดมาละกิเลสให้ไผได้ อย่าย้านหลายบาป จักบ่ล่ะ พึ่งตนเองขนาดนี้นะ ถ้าเขาเว้านั่นนี่นะ พวกอันภิกษุที่บ่ทันละอีหยัง บ่ทันรู้จักหยัง สิเอาแต่บาปมันคนเด้ เนาะ ก็มันเป็นเจ้าของนรกมันก็เอาให้ล่ะเนาะ เพราะว่าตัวเองบ่ได้ศึกษา ตัวเองก็ละบ่ได้พร้อม บ่จักทีบจักแดนหยัง นั่นแหละ พึ่งตนเองเด้อ คำสอนเพิ่นก็ตรงๆ อยู่เด้ อัตตาหิ อัตตโนนาโถ แม่นบ่ซั่น แล้วก็สัตว์โลกเป็นไปตามการกระทำของตัวเอง นี่แหม เพิ่นก็สอนตรงๆ อยู่เด้ จะบอกว่าพระหรือภิกษุทั้งหลายนี่ บ่ทันว่าพระ ภิกษุทั้งหลาย สะเดาะเคราะห์แก้กรรมให้ไผบ่ได้ ภิกษุทั้งหลาย หดน้ำมูกน้ำมัน สะเดาะเคราะห์อันนี้บ่ได้ ผูกแขนให้ดีก็บ่ได้ รู้จักบ่ล่ะ เขาสิไปมีตาทิพย์วิเศษมาทางใด มันจั่งมาดูดวงให้พวกเจ้าได้ ฤกษ์งามยามดีมันสิมีมาจากไส แม่นบ่ล่ะ มาตั้งฤกษ์ขึ้นบ้านใหม่ แม่นบ่ ตั้งออกร้าน อันนั้นมาเปลี่ยนทรงเปลี่ยนชื่อหรือหยังก็แล้วแต่ ไปในทางที่บ่เป็นในความหลุดพ้นตามคำสอนพระพุทธเจ้า บ่เป็นเหตุเป็นปัจจัยให้สู่พระนิพพานนี่ เลิกออก เข้าใจบ่ล่ะ อย่าไปหาแม่มัน จักบ่ล่ะ ยิ่งพวกถือพญานาค ยิ่งพวกพากันสร้างอันผีสร้างที่อยู่ เขาบ่มา เขาเหม็น เขาอยู่ชั้นพุ้น มันขึ้นไปสูงอีกเท่าใด 160 บวก 160 เป็นเท่าใดกิโล เขาเหม็น เขามาใกล้ ถ้ามึงปึกหลายก็ไปหาขอนำครู เรียกว่าครูสอนคณิตศาสตร์น่ะ เขาสิบอกตรีโกณมิติให้ดอก เขาสิบอก root mean square ให้ดอก ด้วยสูตรตรีคูณเขาก็ไล่ให้ตัว มึงสิปัญญาถึงบ่เนาะ เห็นบ่ล่ะ อันสั้นเลยเว้ย โง่หลาย เว้าแม่งโลด ถ้าคิดได้ก็คิดได้เด้อ ถ้าคิดบ่ได้ก็แล้วแต่แม่มึง เพราะว่าหยัง เพราะเฮาเป็นพระพุทธเจ้าเด้ บ่ได้เป็นพญานาค จักบ่ บ่ได้เป็นผี บ่ได้เป็นครุฑ จักบ่ล่ะ จั่งซั้น เป็นพระพุทธเจ้า อาศัยพระธรรมวินัยของเพิ่นได้บวชเข้ามานี่เนาะ บ่ได้ไปไส อาศัยอันพวกงูเกี้ยวกระป๋อมพวกนั้นเด้ งูเขียวเกี้ยวกระป๋อม จักบ่ล่ะ จินตนาการเอา สมมุติว่ามันเร็วเด้อ เขาสิตก เฮาก็สนเข้ามันเด้ซั่น ผูกเข้ามันมานี่ เนาะ เฮาก็ แล้วก็สิต้มกินนั่นแหละ ว่ามาตลอด จักว่าล่ะ แต่คำว่าสุขกับคำว่าทุกข์นี่ มันขึ้นอยู่กับการวางจิตเด้อ มันบ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นเอง นั่นแหละก็อยากรวย บ่แม่นว่าไปเที่ยวขอให้ผู้นั้นผู้นี้บันดาล ตั้งแต่เงินซื้อหมากแอปเปิ้ลไปอัน บวงสรวงอันนั้น โอ้ กูเสียดายเด้อยู่เนาะ ก็เก็บเงินซื้อหมากแอปเปิ้ลนั่นแหม ซื้อดอกไม้นั่นแหม หรือไปหาน้ำมูกน้ำมนต์น้ำมันอันนั้นแหม เก็บยอดผู้ไว้ผู้ก้อยมันก็ได้ตั๊วเนาะ ก็จั่งซั้นตั๊ว อันนี้แล่นไปหาเจ้าแม่นั่นเจ้าแม่นี่ เจ้าแม่หูขี้หูดากก็ดี มันตั๋วกินสูบ่จักว่าเนาะ แต่ว่าเรื่องของคนก็ซ่างดอก คนโง่ก็อาศัยคนโง่นั่นแหละ จักบ่ล่ะ โง่ยิ่งกว่าเด้พวกนั้น เขาสิกินแค่ชาตินี้ แต่ไปกินถ่านไฟในเมืองผีนี่จักบ่ ซั่น หมู่ภิกษุนักบวชก็ซ่าง เฮาเอิ้นคนคือเก่า เพราะว่าตัณหาอุปาทานยังเต็มหัวมันอยู่ ยังอยากได้นั่น ยังอยากได้รวยจั่งซั้นจั่งซี้อยู่ แล้วไปหาสร้างหาโคตรพ่อโคตรแม่มึงบ่สร้างแนวจั่งซั้น แม่นบ่ซั่น พาเขาเจ้าทำวัตรตั๊ว พาเขาเจ้าสวดมนต์ พาเขาเจ้าสวดมนต์ สวดทำวัตรจั่งซั้นจั่งซี้ตั๊ว พาเขาเจ้าฝึกหัดเดินจงกรม ทำสมาธิแล้ว จักว่าล่ะ นั่นแหละ ไผตัวนี้ แม่นบ่ล่ะ อันนั้นเพิ่น 30-40 พรรษา มันบ่ได้รู้จักหยังอีหลีเด้ คน จักว่าล่ะ ไปว่าอิหยัง พวกเฮาจั่งว่าพากันฝึกหัดศึกษาเอาเอง บ่ให้ไปคึกคะนอง อันนั้นอันนี้ ย่างไปทางใดก็มีผ้าสามผืน อย่างนั้นก็มีผ้าปกไหล่ไว้เด้อ ปาขี้โผโอดโหดเอ็ดเหตุ เดี๋ยวมันก็สั่งอิหยังก็เขาเอิ้นหยัง กูบ่เคยกินจักเทื่อ แม่นหยังวะ อันมีไฟตั้งไว้นำแหม หมูกระทะบ่ เขาเอิ้นหมูกระทะบ่ สั่งมากินใหม่ โอ้ย บางพวกก็จัดงานวันเกิดเด้ เกิดหาแม่มึงบ่ จัดเอาเองหั่นนะ ถ้าผู้เขาเคารพอันนั้น เขาเฮ็ดก็เรื่องของเขาดอก ก็อาไปนั่นแหละ กินแล้วก็แล้วดอก ซั่น จักว่าล่ะ โอ้ มันสารพัดว่ะ มีเบิด ฤกษ์งามยามดีก็บ่มีดอกเด้อ ชวดฉลูคันทองมะโรงมะเสงระกาจอกุลก็บ่มีเด้อ พวกไปหาเชื่อแนวซั่นโง่ เขาเอิ้นอิหยังเนี่ยล่ะ บ่เคยสนใจแนวนี้ กูจื่อบ่ได้ปานใด ถ้าเขาว่ามาปีนี้ตกปีนั้น อิหยังก็ ดวงขาด ดวงอิหยังอะนะ หมากัดจั่งซี้นะ แล้วก็พากันไปสะเดาะเคราะห์เด้ พวกภิกษุนักบวชไปเฮ็ดจั่งซั้นก็มีนะ พ่อกับแม่มึงบ่ให้พาเฮ็ด มันบ่แม่นเด้ เข้าใจบ่ล่ะ พระพุทธเจ้า พระธรรม พระวินัยเด้ต่างหากเด้ ให้เฮ็ดนำอันนี้ เลยพาคนหลงผิดไปเลย ผู้ใดก็ตามสอนผิด ผู้นั้นผิดยิ่งกว่าเด้อ สิบอกให้ บ่มีสิทธิ์บรรลุธรรมง่ายๆเด้ ตัวเองพาเขาไปผิดซะก่อน เป็นหัวหน้าผู้นำนั่นน่ะ บัดตกมาชาติเกิดยามใดบุสิได้เกิดเป็นคนอีก บัดนี้เขาเว้าธรรมะอิหยัง อิหยังเลยบ่เข้าใจไปเลย เพราะว่าตัวเองพาหมู่นำ หัวหน้าหมู่พาผิด บัดตกมาชาติใหม่ผิดกว่าเก่าอีกเด้ เบิ่งคือพระจุลปัณฑก แม่นบ่ล่ะ ตะกี้ว่าเจ้าของมีความจำดี คอยไปเยาะเย้ยถากถาง หาดูถูกผู้อื่น ให้เขาเจ้าเสียหน้าเสียตา เกิดความละอาย เกิดมาชาตินี้ท่องคาถาสี่บทก็ท่องบ่ได้ แม่นบ่ล่ะ จั่งซั้นล่ะ 4 เดือนท่องสี่บทก็ท่องบ่ได้นะ นั่นแหละ หลายอย่าง นั่นแหละ พวกเฮาอ่านหนังสืออยู่แต่เจ้าของโลด อ่านพระไตรปิฎกเล่มนั้นเล่มนี้ หรือประวัติพ่อแม่ครูบาอาจารย์ อ่านไปหนังสือนั่นเกี่ยวกับธรรมะนี่ค้นคว้าเข้ามาเลย ในขณะนั้นเฮาละแล้ว จักบ่ ในขณะที่เฮาฝึกหัดศึกษาในอ่านเดินจงกรมอยู่นั่น เบิ่งลมหายใจอยู่นั่น นี่แหมมันละแล้วเด้นี่ ตอนนี้แหม สติแหม นึกเข้ามา น้อมเข้ามาแหม สติใคร่ครวญพิจารณาอยู่ในคำสอนอันเป็นหนังสือพระไตรปิฎกก็ซ่าง ประวัติพ่อแม่ครูอาจารย์ก็ซ่าง อันใดก็แล้วแต่ที่เป็นธรรมะแหม นั่นมันละแล้วเด้นั่นนะ ตอนนั้นมันสงบแล้ว ผู้ใดมาใกล้มาเห็นเขาก็ศรัทธานี่ แต่คนเขาเบิ่ง โอ้ เพิ่นกำลังท่องบทสวดมนต์อยู่เด้ อย่าไปใกล้เพิ่นเด้อ อย่าไปกวนเพิ่นเด้อ แน่ เห็นบ่ล่ะ เขาก็สงบไปนำเด้ เห็นพระกวาดตาด บัดนี้หมู่ภิกษุสงฆ์กวาด งามเนาะ แน่ เห็นบ่ เทวดาก็ชอบใจ มนุษย์ทั้งหลายก็เป็นที่นิยมของเขาเอง เห็นบ่ล่ะ บ่ต้องไปอิหยังมากดอก บ่ต้องไปอวดอ้างว่าเจ้าของฮู้นั่นเห็นนี่ดอก ภาษาพอส่ำนั้นดอก แต่เฮาเห็นกันอยู่เดี๋ยวนี้ เดี๋ยวนี้ก็ยังสิตายเบิดอยู่ แม่นบ่ล่ะ ซั่นแล้ว และมันมีหลายโพดดอกในอานิสงส์ เฮาทำความเพียรอยู่แต่เฮานี่ หลาย พระสารีบุตร ที่บ่กวาดตาดนี่บ่มี มันมีอยู่มื้อหนึ่งที่เพิ่นลืม จักบ่ มื้อนี้รู้สึกว่าอิหยังมันคือบ่สงบน้อ จักบ่ล่ะ ขนาดพระอรหันต์ก็ยังเป็น อ๋อ ลืมอันนี้ เห็นบ่ เลยเอามือกวาดใบไม้ต้อมๆๆมาแล้วก็นึกถึงพระพุทธเจ้าว่าได้ทำ ข้าพเจ้า ได้ทำตามข้อวัตรของพระศาสดาแล้ว นี่กวาด เพิ่นบ่ได้อยู่หั่น เพิ่นบ่ได้อยู่ในวัดเชตวัน เพราะว่าเพิ่นไปอยู่ป่าต่างหาก เอ้ย มันคือเป็นจั่งซี้น้อ เป็นอิหยังบอกบ่ถูก จักว่าล่ะ นึกไป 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 นึกไปปุ๊บ อ๋อ ลืมกวาดตาด บอกภาษาเฮาง่ายๆ พอแต่เฮ็ดกวาดใบไม้กองไว้แล้วก็นึกถึงพุทธเจ้าว่าขอยกถวายพุทธเจ้า เทวดาเขาส่วงส่องสาธุการ เห็นบ่ล่ะนั่นน่ะ เขาหังมาเอาเองดอก เห็นบ่ว่าซั่น แนวมื้อนี้บ่มีไผรู้จักซ้ำเนาะ แต่ว่ามันมีในบันทึกอยู่เด้ล่ะ ในอันนั้นแหละ ที่เขาเฮ็ดไว้นั่นแหละ พระไตรปิฎกนั่นแหละ มีอยู่ นั่นแหละ เทวดาเขาก็ได้บุญนำอยู่ใกล้ มื้อหนึ่งเพิ่นเจ็บท้อง บาดนี้ พระโมคคัลลาไปหา อาวุโส เพิ่นเป็นหยังน่ะ เจ็บท้อง แต่เก่ากินอิหยังจั่งสิเซา แล้วสมัยผมอยู่กับแม่ แม่ก็เอาอันน้ำอ้อย น้ำอ้อยคลุกกันกับข้าว กินก็เซาดอก ว่าซั่น เนี่ย เพิ่นเว้ากัน ก็ซั่นผมสิจัดการเอง เทวดาที่เขาเคยได้บุญกุศลนำพระสารีบุตรกับพระโมคคัลลานี่ เพิ่นเข้าไปสะกิดญาติๆ เขาแล้ว เห็นบ่ เขาไปสะกิดญาติเขาเบิดแล้ว มื้อนี้พระโมคคัลลาสิมาบิณฑบาต เตรียมน้ำอ้อย นั่นแหละ เตรียมเพียงปากบาตรบ่ให้เลย ก็เลยต้องเอาออกนะ ฟ้าวมาตัวเบิ่ง มากิน กินแล้วก็ ตอนนั้นแหละก็เซา เพิ่นบอก เขาก็ได้บุญนำตัวนี้ ป่วยครั้งที่สองก็เป็นอีก บาดมัน เอ๊ะ เฮาคือสิให้ผู้อื่นยากนำแท้นะ รู้จักบ่ล่ะ ครั้งแรกกินอยู่มันเซา ครั้งที่สองมา เฮาสิมากังวลอิหยังกับของป่วย ก็เนื่องอะไร ร่างกายมันก็เป็นจั่งซี้ของมันอยู่แล้ว ต่อไปนี้เฮาสิบ่กินอีก เฮาเฮ็ดให้ผู้อื่นเดือดร้อน ว่า ที่จริงเพิ่นบ่ได้เฮ็ด แต่มันป่วยธรรมดา พระโมคคัลลาก็ไปหามาคือเก่าหั่นแหละ เพิ่นก็ว่า อาวุโส ต่อไปนี้ผมสิบ่ฉันน่ะ เพิ่นก็คว่ำบาตรลงเลยนะ คือเพิ่นบ่ฉัน แต่ว่าพวกทานมาเด้ ได้บุญบ่ ได้ ได้คือเก่า เศร้าๆ หมองๆ นั่นน่ะ พวกกันบวชภิกษุ บวชเข้าไปเป็นเจ้าแม่เลขนั่นแหละ ติดหนี้เขาบ่ใช้เขา คนก็บ่ตายจักเทื่อ บ่ได้ไปสวดเอาเงิน คนก็บ่เดือดมนต์ปานใด มันก็เว้าบ่ม่วนพร้อม แม่นบ่ล่ะ จั่งซั้นเด้ นั่นแหละ เฮาเบิ่งบ่ได้ยากดอก บ่มีไผเข้าหา ได้จั่งยกตัวอย่างไปนั่นแหละ บ่มีไผเข้าหา ไผสิเข้าไปหา เข้าไปแล้วอะ กระแสแรงแห่งความรู้สึกแห่งใจที่มันออกมา มันมีแต่ความร้อนและกังวล ถามคุยไปคุยมาก็ซอกแซกเขา คืออยากได้เงินเขา เป็นความจริงบ่ เอา พวกเจ้าเคยไปพ้อนั่นน่ะ ทำท่านั่นๆ นี่ๆ มีมากเจ้าเล่ห์ มีมารยาเด้ สาไถเข้าไปอยากได้เงินเขา มาเฮ็ดนั่นเฮ็ดนี่ แท้มันติดหนี้เลขก็มีบ่อึดดอก เว้าแม่งบ่หยัง แม่นบ่ซั่น นั่นแหละ หาซื้อเลขต้องเตาะต้องเตาะอยู่นั่นน่ะ หาเฮ็ดนำโคตรพ่อโคตรแม่มันหยัง จักว่าล่ะ ถ้ากูได้ด่า กูด่าโคตรพ่อโคตรแม่ ปู่ย่าตายายอยู่เด้ โคตรเมียโคตรผัวมัน โคตรลูกโคตรหลานไปอีก เฮาบ่ว่าดอก เฮ็ดไปเถอะ แล้วแต่ เฮาอย่ามาทำลายศาสนธรรมของพุทธเจ้าแหม มันทำลายเจ้าของนี่แหละ แต่ว่ามันเป็นอันตรายต่อมนุษย์ ต่อโลกโดยส่วนรวม ต่อโลกกว้างขวางเด้ ผู้ใดเขาก็เชื่อ เขาเข้าใจว่าเป็นพระ เขาบ่ได้เห็นทางในว่ามันเป็นแพะ จักบ่ล่ะ เขาบ่ทันได้เห็นความเป็นผีทางใน จักบ่ล่ะ เป็นจั่งซั้นแหละ ว่าเป็นผีซะเนาะ เห็นบ่ แต่ว่ายายนวล เอา สมาทานซะ จมแล้ว